선생님 말씀에 저희 아픈데 어루만져 주시고 뭔가 이렇게 꿈이 생기고 너무 희망적인 그 기운을 많이 선생님께 도움을 너무 커요. 선생님 너무 감사하고요. 왜냐면 우리 할머니가 해주신 얘기야. 엄마가 너무 이쁘게 살고 마음 이뻐서 그래서 복 받나 봐. 아니에요 선생님 감사합니다. 네 선생님. 네, 안녕하세요. 네 선생님 안녕하세요. 네. 이 촬영에 동의해줘서 감사하고요. 아 네네네. 네네. 그리고 영상통화 연결했어요. 아 지금 수락할까요 선생님? 네네. 아, 저 눈썹도 안 그렸는데 폰 어떻게? 안 나와요. 다 불러 처리하니까 안 나와요. 네 선생님. 아 네. 네. 안녕하세요. 네 선생님 안녕하세요. 네, 안녕하세요. 네 선생님 반갑습니다. 네, 반갑습니다. 네 선생님 저희 가족들 선생님 말씀 많이 듣고 저도 댓글 이렇게 선생님 사랑합니다 하고 댓글 달거든요 하트로. 응. 하고. 근데 엄마 네. 힘들긴 한데 가족이 해피하다네. 사랑이 많다. 감사합니다. 응? 네 감사합니다. 그렇게 하려고 우리 엄마가 많이 노력하는구나. 네. 응? 그치? 네. 아우 고생도 엄청 많이 해네. 네. 응? 네. 마음이 슬프다 자기를 보는데. 마음이 어디다가 이렇게 표현하지 못하고 얘기 못하는 그런 심정이 너무 많고 가슴앓이 하는 거 많고 그래도 애들한테만큼은 좋은 영향을 주려고 어떻게 보면 이 시대의 심사임당 같은 그런 마음이네. 엄마 마음이 참 이쁜 것 같아. 응? 근데 가혹하다 인생이 자기야. 응? 괜찮습니다. 그러게 엄마라 강인한 것 같아. 응? 제가 애들한테 잘해준 게 없어요 선생님. 노력은. 근데 애들이 네. 하나는 안 낳았어? 네. 아이고 참. 그래 먹고 살기 힘드니까 못 낳았어. 근데 애들이 인성이 어쩜 이렇게 좋니? 감사합니다. 엄마 긍정 마인드는 아이들이 착하다. 응? 네. 네. 그것 때문에 힘나지? 네. 서방은 없어도 되는데 그 애들 보면 힘나지? 네. 애들 아빠하고 헤어졌어요. 그러니까 아빠는 없어도 되는데 네. 그래도 뭐 힘나. 내가 보니까 뭐 네. 이 집 이름 이게 물어보고 자식도 없어. 딱 보는데 그게 마음이 딱 와닿는 거야. 응? 네. 그리고 미사도 하고 싶고 마음은 바쁘다 자기야. 그치? 네. 아이들한테 좋은 환경이면 네. 나가 없네. 내가 없어 자기야. 네. 그래서 엄마가 언성 높이게 하지 않아 아이들이. 응? 네. 애들이 착해요. 착해요. 네. 근데 오래 보니까 엄마가 네. 마음이 좀 떴어. 그터에서도 그렇고 내가 벌어먹고 사는 것도 그렇고. 응? 네. 그러니 뭐 작년에 다들 힘들게 넘었어. 네. 맞아요 선생님. 너무 힘들게 넘었고 간신히 왔는데 네. 네. 지금도 이렇게 좀 막 땀이 날 정도야. 기운 빠져. 애쓰고 살아가고 있거든 지금. 네. 그런데 네. 요번 달 지나고 나서 네. 그래도 하반기부터는 조금 금전이 좀 흐름이 나은 운세야. 네 선생님. 응? 보니까 가슴에 묻은 게 너무 많아서 돌덩이 같다 가슴이. 응? 요번 작년에 이사 왔거든요. 진짜 아무것도 없이 진짜 어렵게 왔거든요. 근데 여기서도 이제 좋게 생각하고 잘 어떻게든 살아보려고 하고 있어요. 근데 자기라 그러면 네. 자기가 그래도 이 자식 덕이 있다 보니까 감사합니다. 그것만 해도 정말 큰 부자거든. 네. 근데 거기에서 이 집에서 네. 그래도 한 3년 정도 지나고 나면 문서를 또 바꿔지어 간다 그래 보니까 네네네. 엄마가 어떤 그런 계획적으로 차근차근 가는 것 같고 인생이 말이야 좀 아쉬운 거는 네. 내가 이렇게 사기 수전이면 뺏기는 수전이 너무 많아서 네. 금전도 네.
금전이 한번 이렇게 풍파가 지고 나니까 굉장히 힘들어. 네. 왜냐면 이 남편이 제대로 잘해주면 네. 그럴 텐데 어떻게 보면 여자는 따라가는 입장이 되다 보면 이렇게 환란이 많이 와. 응? 네. 그리고 엄마 같은 경우에는 내가 이렇게 보면 귀인상이기는 해. 응? 감사합니다. 갈수록 편해질 거야. 그래서 올 한 해는 잘 넘어가고 올해는 유지만 하자 그냥. 네. 응? 알겠습니다. 유지하고 네. 애들이 또 공부도 열심히 할 것 같아. 몇 살이야 애기는? 큰애가 이고요. 둘째가 학생인데 요렇게 하면 이고 요렇게 하면 가 되더라고요. 그래서 아니 근데 이 성씨를 모르겠어. 얘네 성씨가 뭐야? 저희 선생님. 남편 쪽이? 네. 지금 큰딸이 왔거든요. 작은 딸도 퇴근해서 오고 선생님. 어디 얼굴 좀 보자. 왜 이렇게 착하니? 어머 너무 이쁘다. 큰딸이야? 네. 응? 우리 큰딸이 선생님 많이 보고 싶었어요. 어머 너무 아우 세상에 너무 귀엽다. 괜찮아. 영상 너무 자주 보고 있어요. 선생님 너무 뵙고 싶었어요. 고마워요. 응? 근데 자기는 그렇게 긍정 마인드가 좋구나. 맞아요? 응, 이쁘다. 이름이 뭐야? 네. 아우 세상에 긍정 마인드 좋고 에너지 좋아. 아, 감사합니다. 남자 할 걸 그랬지? 남자요? 남자하면 참 성격이 아, 맞아요. 응, 강한 긍정에 에너지 좋고 응, 카리스마 있고 카리스마 있구나. 응, 그러니까 내가 직장 내나 이런 데도 어떻게 보면 분위기 메이커도 될 수 있고 약간 사차원기가 있어서 맞아요. 헛소리를 잘하니까 무서워 주변 사람들이. 맞아요. 엄마도 그래서 웃는다 어이없어서. 아니, 우리 엄마한테도 그래야 되는데. 아 근데 우리 보니까 우리가 보니까 내가 생각보다 나이 비해서는 굉장히 어른스러워. 겉은 애기 같고 까불까불한데 그렇지가 않아. 응? 네. 그리고 뭐 자기 같은 경우 맡은 바 일을 최선을 다하는 친구. 네. 응? 네, 맞아요. 근데 완벽하려고 하는데 약간 구멍이 있다. 네, 그러다 보니까 좀 허점이. 근데 그게 매력인 거 알지 자기야? 그런가요? 그게 매력이라니까. 네. 그래서 굉장히 좋은 에너지가 많고 자네도 올 내년만 자리 변동하지 말고 그냥 있어. 자꾸 마음에 그런 게 들어. 네, 맞아요. 자기도 사람 아니냐. 네, 맞아요. 미운 사람이 있고 말 섞기 싫은 사람이 있는데 너무 힘들어요. 그러니까 네. 그래서 속으로 옮기고 싶다. 싫다 뭐 이런 거. 네, 맞아요. 응? 그래가지고 맞아요. 올해 이렇게 오고 작년 이렇게 가을부터 마음이 살살 바뀌는 거야. 살살 마음이. 네. 그러면서 그 스트레스 받는 것도 어떻게 승화를 잘 시키는데 다음 달만 지나면 조금 더 나아져. 그 마음이 싹. 그래서 올해는 내가 이동을 하고 직장을 바꾸잖아. 네. 별로 좋지가 않아. 네. 명심하겠습니다. 하고 그래도 자기를 이뻐하는 사람이 더 많아. 거기에. 네, 뭐 그런 것 같아요. 네. 응? 왜냐면 노력을 하거든요. 엄청 그렇게 하도록. 해가지고 나는 조금 더 아쉬웠던 거는 이 친구 같은 경우에 많은 사람을 살리는 일을 해야 되는 친구야. 응? 해서 그렇게 되면 뭐 의사, 간호사, 약대 이러겠지. 사실 선생님 말씀 안 끝나서 나중에 말씀드릴게요. 얘기해. 괜찮아. 그래서 제가 약국에서 일하다 보니까요. 이제 생각지도 못하게 이제 저도 여기서 약대를 생각하게 됐거든요. 근데 이번에 피트 폐지로 이제 피트가 폐지돼서 내년까지
가지 편입증들을 받느라 제가 네 가지를 준비를 해야 되는데 그거를 일하면서 1년 안에 준비한다고 현실적으로 너무 안 된다 싶어서 시간 낭비할 바에 공부를 하자 이렇게 해서 지금 생각을 아예 접었거든요. 그러지 말고 네. 요거 도전 좀 하자. 네? 도전 좀 하자. 저기 약대요? 그러면 저는 이제 앞으로 수능으로 들어가는 체제로 바뀌어서 약대가 그럼 수능을 봐야 되는데 수능을 봐도 좋아. 정말요? 나는 지금 이제 2년이 좀 마음의 변화도 많고 갈등이 많은 시기거든. 네. 어떻게 보면 내 성취욕이나 이런 것들이 많이 그렇고 내가 공무원 시험을 본다 해도 합격률이 적어. 그래서 제가 공무원 공부에 자꾸 집중이 안 되나 봐요. 그리고 자기는 활동적이고 에너지가 많고 어떤 사명감을 갖는 일이 좋은 사람이야. 맞아요. 제가 원했던 거예요, 그것이. 단순한 일은 절대 안 맞아. 맞아요. 왜냐면 의미가 없어요. 힘이 빠져요. 맞아. 그래서 나는 이 일, 내가 지금 하고 있는 일을 겸하면서 이 시간 동안 공부를 하면서 내가 약대에 갈 수 있게끔. 그리고 정부 시책이 자꾸 바뀌어. 맞아요. 자꾸 바뀌어서 이 지금 편입제도 같은 건 참 좋은 거야. 네. 왜냐면 이중조는 안 들이고 이렇게 가야 되는데 근데 약대라든가 의대라든가 이쪽으로는 편입해갖고 되는 게 아니야 사실은. 맞아요. 그리고 평생 직업이 돼서 네. 돈 많이 벌어서 엄마 호강시키고 싶은 그 속마음에 맞아요. 이걸 해야 돼 약대를. 저 다른 직업 말고 그러면 갈 수 있는 게 현실적으로 약대가 나는 그랬으면 좋겠어. 자기가 원래 입시 준비를 할 적에 그랬어야 돼. 애초에. 네. 그래서 사명을 갖고 태어난 사람이다. 많은 사람에게 해피하고 좋은 영향을 줘야 되는 사람이 내가 그래야 살아있고 그래야 막 뿜뿜하고 기분이 막 살아가. 맞아요. 그래서 제가 처음에는 이제 10대 때는 이제 애들 이제 공부 같이 하다 보면은 저한테 막 물어보는 애들도 있고 제 동생들도 저한테 공부 물어보면은 공부를 아주 그냥 귀찮지가 않았어요. 이렇게 알려주는 것들을 이제 내가 재밌게 알려주고 알기 쉽게 알려주면서 상대가 이게 되게 막 너무 이게 좀 너무 잘 알 것 같아 이러면서 막 그래서 막 성취감 느껴서 처음에는 사범대를 가고 싶었거든요. 네, 처음에는 이제 알려주는 것들이 너무 하고 싶어서 근데 이제 그게 가정 형편이 좀 바뀌어가지고 그걸 포기하고 살았다가 이제 우연찮게 약국에서 오랜 2년 동안 지금은 4, 5년 차 일하고 있는데 너무 저도 지금 약사님들은 복약지도증이 있어서 복약지도를 아주 그것만 하지 나머지 조제라든가 이런 건 제가 다 하고 있는 약간 실질적으로는 그렇게 하고 있어가지고 욕심이 나는 거예요 저도. 근데 이 약대를 가라고 하는 이유 중에 네. 내가 안정적인 직업과 자네 같은 경우에는 에너지가 많아서 그리고 자네네 세대는 투잡, 쓰리잡이 간단 말이야. 맞아요. 그런데 뭐를 해야 돼? 내가 알고 있는 거를 후학도 양성을 해서 그럼 강의도 하고 좀 더 내가 큰 그림을 그려주는 거야. 네. 교수, 시간 강의라도. 네. 그럼 자기가 굉장히 재밌는 생활을 할 수 있고 경제적이나 모든 게 안정이 될 수 있는데 네. 자네 같은 경우에 내가 뭐게 할 수 있는 능력을 가진 사람이야. 네. 그리고 한 2년 후에 어떤 시험을 보게 되면 합격이야. 합격인가요? 그 운이 혹시 언제까지 있다 뭐 이런 게 있을까요? 이때 합격하면서 지금 이제 올해 내년이 지나고 나잖아. 네네. 그러면서 한 2, 3년 쭉 그런 운세가 이어져. 올해 내년이 지나고 빼고. 나서 3년 정도? 쭉 이어져. 쭉 이어져요? 그래서 이 공부를 하고 올해 같은 경우에는 내가 준비해 마음으로 준비하고. 왜냐면 하고 싶어도 그게 선뜻 안 잡힐 것 같아서 네. 그래서 본인한테 일단 각인이 되는 게 더 중요한 것 같아. 네. 내가 해야 될까 말아야 될까를 그거를 결정을 본인이 내리는 게 더 중요할 것 같아. 네, 무슨 말씀인지 알 것 같아요. 내가 정하지 않은 거에 남이 권한 거에는 가다가 중도하차야 자네는. 맞아요. 그래서 하차 많이 했어요. 특히 공무원 공부하는 데 있어서는 많이 그랬던 것 같아요. 그래갖고 귀가 팔랑귀라 얘기를 하면 많이 듣고는 있는데 맞아요. 팔랑귀인 것 같아요. 그래갖고 많이는 듣고 있는데 네. 그 중에서 하나를 선택했다가 내가 한 게 아니잖아. 맞아요. 그래서 바꿔가는데 이제부터 시간 낭비 안 했으면 좋겠고 저도요. 네. 그래서 이론 쪽으로 의료 쪽으로 이렇게 종사를 하면 굉장히 좀 해피하지 않을까.
더 피곤한 운명을 다 풀을 수 있을 것 같고. 네, 선생님. 그래서 공무원 쪽보다는 이쪽이 좀 더 낫다. 아, 몇 년은 더 힘들지 모르지만 네. 자기가 앞으로 미래 20년, 30년, 50년 쭉 살아가는 걸 놓고 봤을 적에는 이게 훨씬 좋아. 응? 자기가 네. 그쪽에서 일을 하고 있다니까 더 잘할 거야. 네, 사실 너무 하고 싶었어요. 그죠? 네, 그 이쯤을 만들어서 그냥 내가 하고 싶다 앞에서 막 이런. 그렇게 하면서 나중에 건물주가 돼서 건물주요? 내 밑에다가 약국 차리고 위에는 엄마 살으라고 하고. 좋다. 건물 사장님 너무 좋죠. 그러니까 그래서 그런 꿈이나 어떤 꿈이 굉장히 이루어지지 않는 꿈도 생각이 많은 사람이야. 이 머릿속에 꿈이. 굉장히 진취적인 삶이 좋아. 그거는 이루어진다고 봐 나는. 이렇게 제가 그렇게 간절한 거죠. 이루어질 만큼 하면. 아까 내가 그 구멍, 약간의 구멍이 매력이라고 그랬잖아. 예. 이거는 구멍이 있어요. 너무 쪼여놓으면 사람이 대인관계나 사람이 밀어내는데 사람이 나를 당겨서 귀인법도 있고 나를 당겨주는 그런 역할을 하기 때문에 그 구멍 허당기는 좀 좋다고 얘기를 한 거야. 그래서 그럼 매력이야. 네, 그래서 올 내년만 내 직장에 변동 없이 그 자리에 꼭 잘 붙어 있자 이렇게 얘기를 해. 내년까지요? 꼭. 네. 알았지? 네, 그래. 약속할게요. 그리고 종아리가 많이 아프고. 맞아요. 저 부종 때문에 그리고 선생님 얘기 듣더라. 죄송합니다. 그리고 이제 이 자골 신경통이면 이게 허리 부분이라든가 약간 어지러운 증상이라든가 자기가 약간 어지러운 증상들이 있어. 응? 네, 있어요. 어렸을 때도 있어요. 그리고 이제 발목이 약해갖고 성질 급해갖고 천천히 다녀. 삐끗해 자꾸. 맞아요. 저 20대 초반에 한번 삐끗해가지고. 근데 그런 것들이 있잖아. 나이도 어려 죽겠는데 어떨 땐 쑤신단 말이야. 맞아요. 응? 그랬으니까 관절에 관한 건 미리 관절이 약할 수 있으니까 미리 한다. 그리고 맞아요. 네. 이 집이 원래 간이 안 좋은 집이야. 그렇구나. 집안 내력이. 네. 그래서 피로감이 요즘 많이 들고 눈이 뻑뻑할 수 있다. 항상 그래요. 이상하게 잠을 자서 한두 번은 괜찮고 나머지 다 그래요. 술을 안 먹을 때도. 그리고 머리가 좀 이렇게 맑지 않은 그런 기운도. 맞아요. 뭔가 탁하고 그래요. 아니 이렇게 구름에 뜬 거 마냥 사람이 이러거든. 그래서 내가 봤을 적에는 그 에너지로 가는데 몸은 놓고 보니까 많이 몸이 이렇게 지쳐 있는 것도 있고 기운도 많이 빠지고 그다음에 한쪽 난소가 약해. 응? 네. 그래서 있다 보면 어떨 때는 방광에 이렇게 아플 때도 있고 부는 증상도 느낄 수 있고. 네. 그러면서 어떨 땐 빡빡하고 이 생리를 할 때 생리통이 심할 수 있어. 그래서 이런 건 약으로 조금 자기 약국에 있으니까 고치도록 하고. 네. 그리고 자기가 은근 강한 척하고 은근 쾌활한 척하지만 소심한 끼가 있어서 신경을 쓰면 소화가 안 돼. 그래서 맞아요. 장 트러블이 날 수 있다. 맞아요. 그러니까 내가 나도 기쁜 거를 하라는 얘기야. 알았지? 나도 있을까요? 왜냐면 배려심 있고 다 좋은데 그로 인해서 내가 이렇게 예민한 성격이기도 해 사실은. 네. 자기가 그러니까 모르는 거야 사람들이. 그래서 답답한데요? 그래서 이렇게 좀 명치 끝이 답답하고 네. 자꾸 이렇게 장터로 나고 그다음에 이 그러니까 변비기 비슷하게 항문이 좀 묵은하게 들어오고 어떨 땐 똥꼬가 아파. 그런 증상들. 이 얘기는 물도 많이 먹어야 되고 대사 기능을 편안하게 식이섬유 많이 먹으라고 한다. 예. 야채 종류 많이 먹어. 야채. 네. 그래야 배앓이가 덜해. 배에 자꾸 가스가 차 요즘. 맞아요. 그리고 방구를 화장실 가서 시원하게 껴. 네. 왜냐면 폐속이 불편해 자꾸. 맞아요. 알았지? 네. 그리고 밥을 좀 천천히 먹고 성격대로 그렇게 먹고. 맞아요. 천천히 먹어야 돼요. 아니 너무 빨라. 진짜 빨라요. 그래서 이제 디테일하게 보니까 그런 것들 이거 건강을 해야 하기 때문에 내가 얘기를 해준 거고. 네. 소화가 안 되니까 이렇게 신트림이 나오고 앞으로 살아가면서 영주 속 식도염이라든가 이건 조심해. 네. 그리고 비염기. 비염기. 맞아요. 비염이 있어요. 네. 말 많이 하면요. 쿵쿵 돼요. 그래서 이거는
귤 같은 거라든가 비타민 C 종류 많이 먹어야 돼. 알았죠? 네. 또 묻고 싶은 거? 지금 나 교시하는 일단은 선생님께서 저의 진로는 이제 약대 포기하지 말고 하는 게 좋겠다. 그래서 저도 제가 하고 싶었던 거이기도 하고 하고 싶어서 이제 할 거예요. 그래서 그러니까 본인이 결정해. 네. 그래서 요번에 21년, 22년만 이 직장에서 잘 참고 마음가짐 준비나 이런 하고 그 22년부터 공부해. 공부하면 되는 거예요? 왜냐면 이제 이 시험이나 수능이나 어떤 게 변화가 딱 오거든. 자꾸 바뀌니까 정책이. 그때쯤 또 바뀌는구나. 근데 올해는 공부해가지고 올해는 조금 내가 마음이 떠서 이게 안 잡힐 것 같아서 네. 응? 해서 내가 이제 올해는 마음가짐다고 공부를 해야 되겠나 안 해야 되겠나? 내가 보기엔 그렇게 가면 참 좋을 것 같은데 본인의 결정이 남았어. 네. 그래서 마음가짐 잘해서 한 2년 동안 공부하는 시간이었으면 좋겠다고 해. 네. 응? 네. 알았지? 그리고 네. 눈이 자꾸 따가워. 왜 따가워요? 눈 이게 건조증, 안구 건조증. 맞아요. 그래서 눈이 이렇게 뻑뻑하니까 안약 많이 넣고 알았지? 귀찮아서 안 넣었더니 넣어야겠네 다시. 왜냐면 비염이나 이런 이비인후과 쪽으로 하면 이 신경을 건드린다고. 알았지? 네. 그래서 좀 그렇게 했으면 좋겠어요. 네. 선생님 죄송합니다. 저 한 가지만 더 여쭤봐도 될까요? 네네. 네, 사실 지금 한 2년 가까이 교제하고 있고 동거도 같이 하고 저희 상대 어머니, 아버님도 자주 뵙고 이렇게 진지하게 결혼 생각으로 교제 중인데 결혼해도 될까요? 이름 좀 얘기해봐. 아니요. 아니 괜찮아. 네가 이겨 먹으니까. 정말요? 보니까 네. 사람 순하구만. 예, 순해요. 생긴과 다르게. 근데 고집불통이야 얘. 그래도 고집부터는 있어요, 맞아요. 그럴 때 좀 답답하지. 응? 그래서 답답할 때가 있는데, 맞아요. 근데 사람이 순해. 네, 맞아요. 순해요. 그리고 우리가 이겨 먹을 수 있어. 내 손에 넣고. 그냥 응. 제가 이제 약대 가서 능력 잡고 딱 하면은 제가 딱 이렇게 잡을 수 있을 거예요. 사람 괜찮은데? 괜찮아요? 응. 착해. 일단은 사람 심상이 괜찮아. 네, 저도 그게 느껴졌는데 진짜 그게 맞는 거구나. 예의 바르고 그리고 엄마한테도 공손하고. 응? 맞아요. 응. 맞아요. 그게 제일 좋은 것 같아 내가 보기에는. 소박한 그런 것들이 참 괜찮아 사람이. 괜찮아요? 응, 나쁘지 않음. 알았죠? 네, 감사합니다. 네네. 네. 그리고 집에 들어가는 거 신부님. 선생님 진짜 마지막으로 죄송하지만 한 가지만 더 여쭤볼게요. 죄송해요. 아니야 괜찮아. 그 어머니 아버님께서 저희 사르려고 오빠 명의로 된 옛날 다가구 2층 복층 집으로 하나 이렇게 사줬거든요. 지금 거기에 무당이 들어가 있는데 저기 무당 선생님 거기 무당이 들어가 있는데 이제 봤는데 거기 근데 저희가 같이 어머님이랑 같이 셋이 이렇게 봤거든요. 근데 들어가질 못하게 해서 겉에서만 이렇게 외형이 이렇구나 하고 이제 보고 갔는데 이제 어머니는 이제 복층이니까 집도 겉에서 튼튼하고 괜찮을 것 같아서 샀다 이런데 저희 오빠는 뭔가 분위기가 어둡고 햇빛도 안 들 것 같고 좀 별로다. 그런데 저도 그렇게 느끼긴 했거든요. 왜냐면 집이 튼튼해 보이고 저 복층에서 저도 너무 좋았는데 네. 그래서 괜찮을까요? 들어가도? 아니 가지 마. 그래요? 그냥 한 2년만 그러고 있어. 이사도 하지 말고. 그리고 하고 네. 그거 말고. 네. 그리고 지금부터 청약도 좀 넣어놔. 청약. 갖고 네. 혼인신고 해갖고 그 집 말고 그 신혼주택 이런 거 대출 주니까 그렇게 해서 집 사게 아파트 사게 기다리고 있어. 네, 선생님. 네. 대통령 감사합니다. 해서 여긴 그냥 들어가지 마. 나중에 어머니 팔든가 말든가. 알았지? 네, 선생님. 감사합니다. 파이팅! 네, 감사합니다. 파이팅! 네. 아이고. 안녕하세요. 안녕. 안녕하세요. 어떻게 말을 해요? 아이고, 이름이 뭐야? 자네가 효녀구나. 자네 또 이름. 효녀래. 근데 네. 고집이 이게 소처럼 그런 고집은 있냐 왜?
언니하고는 또 다르다, 야, 너. 저 나연이. 고집이 세다고요? 내가 한번 기분 귀여워 죽어도, 응? 그리고 묵직해. 나 보니까. 아, 네. 응? 자네가 맞이하면 좋겠다. 아, 응? 네, 감사합니다. 응, 그러니까, 우리 같은 경우는 발랄하고, 마음은 둘 다 이뻐. 굉장히. 아, 감사합니다. 근데 자기 같은 경우에 이렇게 배려도 하고, 양보하는 마음도 많아. 아, 감사합니다. 그지? 네. 근데 이제, 내가 보니까 우리 같은 경우에는, 네. 어떨 때는 그 고집스러움이 내가 고생스러울 수도 있어. 시집을 갈 아, 때마다. 아, 스스로가요? 왜냐면 그 시집 가면 말하는 거야. 응? 시집을 가게 돼서 결혼 생활을 하게 되면. 네. 그래서 내가 보기엔 배려심도 있고 상대 네. 생각도 많이 해주고. 네. 근데 내 주장도 할 줄 알아야 돼. 아, 저요? 어. 응? 네. 그리고 일찌감치 철이 났구나 우리는. 아, 네. 응. 16살 때부터 해가지고. 왜냐면 엄마 힘들게 하는 걸 너무 싫어서. 아, 네. 응, 엄마한테 이러고 저러고 불편한 얘기를 많이 안 하려고 하는구나. 네. 응? 감사합니다. 그래서 그 마음은 나 혼자 먹고 있는 마음이라 다른 사람이 느낄 수가 없는 마음이야, 그거는. 네. 응? 네. 그리고 애써 밝게 살아가고 활발하게 살아가는 거 성실하고. 네, 맞아요. 우리는 금전복도 많은 친구야. 운전복이요? 좋지. 응? 좋습니다. 응, 좋지. 네. 응. 근데 이제 올해 같은 경우에는 네. 내가 이제 뭐 돈을 버는 거라든가 이런 건 자기는 이 끈기는 있어. 왜냐면 우리 같은 경우에는 내가 직장을 다니면서 응? 네. 왜 네. 내 일처럼 그렇게 일을 하면서 거기에 이렇게 정을 붙이면서 일을 할 사람이야. 네. 응? 네. 그래서 이제 올해 같은 경우에 상반기 운세 5월, 6월을 보면 내가 이렇게 네. 이동이 있고 변동이 드는 시점이야. 아, 5월 6일에요? 음력 5, 6월 다음 달을 놓고 보면 그래도 응? 아, 네. 그 공백기 없이 그래도 내 직업은 흔들리지 않고 갈 거니까 흔들리지 말고 잘하고 있어. 그냥. 아, 네, 선생님. 알았지? 하고 우리 같은 경우에는 올해까지는 좀 안정이 안 되고 내년 되면서도 굉장히 좀 안정세에 들어가는 운세거든. 응? 아, 년 들어서, 네네. 그리고 같은 경우 좀 외골수적인 게 많아. 외골수. 아, 그런 것 같아요. 하나는 하나지 두 개를 못해. 네. 응, 사람이? 네, 아, 멀티를 잘 못해요. 그래서 내가 하는 거에 우직하게 성실하게는 할 수 있는데 동시 패션도 두 가지를 그렇게 못하고 약은 사람이 되지 않는다 그래. 응? 네, 네, 본인이? 두 가지. 그래서 그 부분이 굉장히 마음에 들기도 하고. 아, 네, 감사합니다. 왜냐면 그러니까 어떻게 보면 잔머리를 안 돌아가. 아, 잠깐만요, 맞아요. 저 멀티도 안 되고, 두 가지를 잘 못하고, 진짜 한 가지만 파야 돼요. 그리고 하나를 해야 다음 걸 또 할 수 있는 사람이야. 공부할 때도 어떤 부분이 좀 그렇고. 네. 그리고 이제 공부 머리도 조금 뒤로 가면 자기는 노력형에 해당이 되는 사람이야. 아, 전 노력형? 우직하게 성실하게. 우직하게 성실하게. 그런데 공부를 하는데도 내가 한 만큼이 잘 안 나올 때도 많고. 맞아요. 씁쓸하네. 그런데 내가 보기에는 이런 우직함이 성공의 열쇠가 아닌가라는 생각이 들고. 그리고 이제 이 연애. 네. 연애도 조금 해고 남자를 좀 알아야 되겠어. 너무 모른다. 어떻게 저 스타일 남자 한 번도 못 사귀었어요. 그러지? 네, 어떡하지? 아이 창피해요. 아니 요즘 세상에 이 나이에 아니 남자를 너무 모르는 것 같아. 말씀드렸어요. 모태솔로예요. 그러니까 아니 아직까지도 모태솔로야. 아유 어떡하니. 아니 일은 똑 떨어지게 잘하는데 응? 좀 이제 연애도 좀 하고 사람도 좀 만나보고 해야 될 거 아니야. 연습해. 네, 선생님. 응. 어디서 저는 계속 안 쓰죠. 어디서 만나야 되나요? 아니 누가 소개하면 얼른 가서 만나고 한번 뭐 하루를 만나든 어떻게 지금은 결혼할 상대들은 아니니까 자네는 결혼한 32쯤 이렇게 가면 좋을 것 같고. 엄마 좀 들리는 거 잘 안 들려요.
제가 약간 사고먹기가 있어가지고 목소리 이쪽이 시끄러우면 못 들어보고 있어요. 그러니까. 다시 한번 말씀해주세요. 죄송해요. 결혼을 한 32쯤 하면 좋을 것 같은데 좀 적어줘. 나 이거 뭘 적기는 이 사람아. 제가 까먹으려고. 그래서 이 연애하는 것도 연습도 이것도 인생 공부야. 연애도 좀 하고 누가 소개시키면 만나서 보고 네. 응? 네. 왜냐면 일하고 일상이 자기 네. 같은 경우에 보면 아주 고등학생 수준에서 못 벗어난 것 같아서 내가 이러는 거야. 맞아요. 엄마하고 노냐 맨날 엄마하고 어떻게 알아요? 엄마하고 애기들이나 엄마파지. 엄마도 연애할 시간도 주고 엄마도 좀 후리하게 냅둬 좀. 응? 어? 아니 엄마가 만약에 애인이 있어. 네. 아니 그런데 자네 때문에 엄마가 연애를 마음대로 하거냐. 엄마 어디야? 이러면. 아, 맞다. 아, 진짜 어떡해. 너무 좋아. 맞아요. 응. 엄마 어디야? 엄마 몇 시에 와? 지금 고등학생도 아니고. 아, 응? 네. 엄마를 그렇게 사랑하지? 네. 엄마가 없으면 허전하지? 네. 네. 집에 들어와서 엄마가 없으면 허전하고 엄마 늦게 들어오면 허전하고. 네. 아니 우리 가 서방이에요. 왜 엄마 올 때까지 기다리고 있어요? 응? 아니 엄마가 뭐를 못해? 엄마가 때문에 뭐를 못해? 내가 뭐 그랬구나. 해서 이제 이 얘기는 웃자고 내가 하는 거고. 아, 네네. 해서 남자도 좀 만나보고 누가 이렇게 뭐 또 이제 만나자 그러면은 소개팅하고 그러면 한번 나가보기도 하고. 왜냐면 그 회사 내에서는 도대체가 남자 만날 사람이 없어서. 맞아, 여기 어르신들밖에 없어요. 아니 머리는 살 빠져갖고 그런 양반들 뭐 그잖아. 네. 응. 그래서 자기하고는 좀 급이 안 맞으니까 뭐 섞을 사람 말도 없고 거기들은 나하고 거리가 먼 사람들이어서. 네, 맞아요. 응. 그리고 자기 냄새나고 자기 스타일도 아니고 거기에. 그래서 네. 밖에서 다 어르신들밖에 없어가지고. 어르신들. 응. 그래서 네. 밖에서 이렇게 만나봐야 되고 또. 응? 밖에서, 네. 하고 친구들에게 소개해. 그럼 한번 나가보고. 다 시간 낭비라고 쓸데없다고 관심이 없으니까. 응? 어떻게 알았어요? 다 진짜 너무 나 그 시간에 들어가서 잘 거라고 그래가면서. 나 엄마하고 놀 거라면서. 그러지 말고. 응? 네. 알았지? 네, 감사합니다. 우리는 괜찮을 거니까 너무 걱정하지 마. 네. 직장이 그 공백이 들고 잘릴까봐 걱정하지 말고. 네. 알았죠? 네, 선생님. 그리고, 하고 자네는 네. 배앓이 드는 거. 배가 좀 차가워. 배가 살살. 맞아요. 그래서 음식 먹으면 어떨 때는 괜찮았다 어떨 때는 트러블 날 수 있고 그래. 맞아요. 참 트러블 얘기하는 거야. 배가 아파. 응? 네, 맞아요. 그래서 배가 살살. 그리고 밤중에 먹지 마. 복부에 너무 어떤 튀잖아. 밤중에 먹지 말라고. 밤중에 먹지 말라고? 밤중에 먹지 말라고요? 이래. 네네. 왜냐면 복부에 자꾸 이게 올라와. 배가. 응? 네. 네. 그래도 건강한 편이야, 자네는. 네. 정신 차려야겠다. 밤에는 좀 덜 먹었으면 먹지 마, 그냥. 밤에 먹지 마요. 네. 그래. 네. 알았지? 네, 선생님. 응. 한 가지만 여쭤볼 게 있어요. 알았어. 물어봐. 네, 선생님 감사합니다. 제가 진로. 제가 사실은 어렸을 때부터 그림 그리는 걸 좋아했어요. 그래가지고 그게 소질이 있어가지고 실제로도 뭐 웹툰이라고 만화가 같이 있어요. 또 왔었고 그랬는데 제가 그쪽으로 가고 싶어가지고 준비를 하고 싶은데 근데 그게 확실성이 없잖아요. 보장된 그런 뭐 공무원이라던가 하고 회사처럼 따박따박 돈이 나오는 게 아니잖아요. 그래가지고 근데 저는 웹툰 작가 만화가 같은 걸 하고 싶은데 그쪽으로 가면은 좀 괜찮을까요? 있잖아. 네. 완적으로 그걸 바꾸지 마. 자네는 매달 금전 돈 안 들어오면 불안해서 안 되니까. 네. 응? 이거는 내 취미생활 겸해서 공부를 해. 공부요? 이쪽으로 해서 내가 직장을 다니면서 공부를 하라고. 직장을 다니면서 공부? 왜냐면 확 나버리고 이것만 하면 자기는
네. 또 이제 불안해. 돈을 안 벌고 있으면. 아, 맞아요. 매달 안 들어오면 불안해. 네. 그럼 이것도 안 돼. 그래서 이거는 좀 길게 보면서 내가 습작도 하고 네. 하면서 더 공부도 하고 네. 그다음에 내가 웹툰 작가로서의 꼭 이걸 전적으로 안 해도 요즘은 유튜브 같은 게 많으니까 올려서 그렇게 네. 해도 좋은 거니까 네. 내 개인 유튜브 같은 것도 시작을 하면서 그렇게 해서 올리면 되잖아. 아, 네네. 그러다 보면 그런 걸 보고 이렇게 너브콜이 들어오면 네. 샤품하면 되고 아, 맞아요. 쪼개서 그렇게 해서 바쁘게 살면 되지. 응? 아, 그러니까 맞아요. 직장은 맞네. 직장을 네. 놓으면 안 돼. 돈이 안 들어오면 불안해서 안 돼. 남자보다 더 남자분은 신경 안 쓰는데 그거는 신경 써. 돈 안 들어오면. 맞아요. 제가 그럼. 어렸을 때 좀 그런 게 있었어요. 그럼 강박관념이 무지하게 많은 사람이야. 알았지? 아, 맞아요. 그래서 다른 사람은 돈 떨어져도 우리는 돈 떨어지면 안 돼. 돈이 떨어질 사람이 아니야. 아, 네. 응. 그리고 통장에도 동그라미가 좀 빵빵 찍혀 있어야 좋아하지. 빵원이면 굉장히 불안하다. 맞아요. 알았죠? 네, 선생님. 네. 그러면은, 그거는 일단 직장 다니면서, 좋아지면은 뭐 그쪽으로 뭐 번성해도 상관은 없는 건데, 겸해도 괜찮다고, 겸해도. 아, 겸업으로, 응. 겸업으로 해도 좋다. 공기업, 아, 그러면은 엄마께서 원하는 공무원이나 공기업은 저랑 맞을까요? 너무 잘 맞지? 너무 잘 맞는 또 준비해서 해도 너무 되냐고 물어봐요. 자기는 네. 공무원 하면 딱이요. 아, 그래요? 왜냐면 성격상으로도 그렇고, 네. 내가 그랬잖아. 소처럼 무직한 데가 있다고 그랬잖아. 아, 응? 네. 이 변동 갖는 거 별로 안 좋아해서. 아, 그리고 막 머리 복잡하게 역동적으로 하는 것보다 그게 좋아. 공무원이, 어떤 정해진 프레임이 있는 걸 굉장히 좋아하는 사람이야. 그렇긴 해요. 네. 그치? 네, 맞아요. 그래서 언니하고 본인은 너무도 달라. 살아가는 성격 성향이. 알았지? 네, 선생님. 그렇게 하세요. 그럼 공무원 공부하는 게 나을까요? 공부하는 건 나쁘지 않아. 네네. 감사합니다. 합격률도 많이 좋아지고 있어. 어떤 거요? 내후년 되면 합격 운세도 굉장히 좋아. 합격 우세. 음. 내후년. 네, 감사합니다. 미리 준비했다 2년 남았네. 준비해봐. 합격률이 좋다고. 그래요? 알겠습니다. 내가 뭘 준비하면 또 우직하니 잘하니까 해봐 빨리 이제. 그냥 잘했어. 알았지? 지금 현재 방송통신대학교 다니고 있는데 그럼 휴학을 하고 공무원 공부하는 게 낫나요? 에이 방통대는 거의 출근 안 해도 되잖아요. 그러니까 같이 해요. 뭐 할 일도 없는데 그런 거나 하고 있지. 연애도 안 하면서. 알았지? 네, 다 경험을 해야 되고요. 웹툰도, 원통대도, 공무원 공부도 다 해야겠네. 방통 어차피 시작한 거니까 이건 그냥 네. 내가 이렇게 인터넷에서 공부하고 네. 그런 거니까 해서 내가 보기에는 직업적인 걸 먼저 생각하는 사람이니까 네. 자기 같은 경우에 공무원으로 가면 딱 안정이야. 자기가 원하는 삶을 살아가는 거야. 네, 이거는. 알겠습니다. 알았죠? 네, 감사합니다. 네. 네. 선생님, 네네. 저 아들이에요. 요번에 군대 갔어요. 그래요? 네, 마스크하고 이렇게. 땀 보여줘봐. 아니 이게 진짜요. 이게 우리 아들인데요. 고정 안 하고 예요, 얘가. 자기 진로를 군인으로 직업군인을 할까, 자기는 경찰 공무원 공부를 하고 싶은데, 그렇게 얘기를 하더라고요. 이 친구는 경찰 공무원 준비를 해야 되겠어요. 아, 아니면 원래 아르트리스 빠지거나 군인을 네. 할 것 같으면 직업군인은 조금 가다 중도에 포기를 할 것 같고요. 네, 응? 선생님. 왜냐면 이 친구가 지금 경찰 공무원이나 아니면 사관생도를 이쪽으로 빠졌어야 돼 갈 것 같으면. 네, 그리고 이 친구는 오늘 이제 이과 계열에서 이렇게 이 공학도라든가 이쪽으로 빠지면 굉장히 좋은 친구거든. 이과로 해서 공학도로요? 네, 이과 성향을 갖고 있는 친구여서. 근데 이제 성격 자체는 좀 내성적이 소심한 성격이 들 수가 있어요, 이 친구가. 네, 맞아요, 선생님. 그리고 네. 이 친구 같은 경우에 조금 예민한 성격도 갖고 있을 수 있어요, 엄마.
네, 선생님. 얘는 지네 아빠 이 가정의 피를 많이 받았어요. 네, 맞아요. 그래서 이 친구는 이제 보면 37수까지는 좀 잘 좀 넘어가야 되겠고 이 친구 조금 네네네. 좀 이렇게 외로움을 많이 타는 아이예요. 외로운 그런 운명을 갖고 있는 친구여서 네. 직업이 조금 센 직업으로 활동성 있는 경찰 공무원을 권하고 싶습니다. 선생님, 거기 행정직으로 저는 아니면 그 외사과는 아니지만 좀 두뇌를 쓰는 쪽으로 경찰 공무원이라도 그쪽으로 준비해보고 네. 싶다고 했거든요. 네네네. 그렇게 했으면 좋겠어요. 아, 우리 아들도 장가는 늦게 가는 게 좋을까요, 선생님? 일찍 보내 좋을 거 없어. 아, 늦게 가는 게 좋아요? 근데 이제 외로움을 많이 타서 결혼해서 마음은 아들, 딸 낳고 가정을 빨리 이루고 싶어 하거든요. 마음은 그러고 싶어 하는데 네. 한번 이렇게 이제 그 실패수는 좀 떼우고 장가를 보내면 어떨까 해서. 네네네. 그래서 뭐 빨라야 31살? 아, 빠르면 31살이요? 그랬으면 좋겠어. 8, 9 이렇게 잘 떼우고 그렇게 해서 31살 정도나 이렇게 결혼을 시키면 어떨까 싶어요. 아, 네. 알았죠? 네. 네. 늦게 갈수록 좋은 거네요, 차라리. 너무 아, 늦으면 이제 2세가 있으니까. 아, 네. 근데 이 정도 되면 자각 능력도 있고 어떤 부분에 참을성도 있고 뭐 이럴 수 있어서 네, 선생님. 그럴 수 있어서 요즘은 본인이 어떤 판가름을 할 수 있는 나이가 돼요. 네, 선생님. 그래서 실패 볼 일 많지 않고 그런 수를 떼우고 넘어가면 좋겠어요. 네. 네네. 알겠습니다, 선생님. 네네. 아이고 정확하게 생겼네 애기는. 네. 다, 응? 예, 맞아요. 외로움도 많고 그래요, 선생님. 그런데 이게 성격은 조금 까칠한 성격이 있어요, 엄마. 네, 조금 아들인데요. 음. 자식인데, 승질날 때 좀 무서워요. 왜냐면 따님들 같지 않아요. 네네네. 그 따님들은 엄마 성격 성향이 굉장히 많아요. 예, 아, 근데 얘는 아빠 쪽이 그지. 아빠 쪽을 완전히 뺐어요, 얘는. 아, 그래서 그때는 좀 차갑더라고요, 선생님. 네네. 그래서 이 아이 같은 경우에 이제 연애를 하고 어째도 마음 표시라든가 어떤 것이 전달 능력도 떨어질 수 있고 네. 그래서 사회 경험을 조금 더 하고 이성 간에도 그렇고 알고 결혼을 해야 될 것 같습니다. 네. 네네. 아니 며느리가 외롭습니다. 며느리가 외롭다고요? 네. 제가 잘 보듬어 줘야 되겠네요. 아들. 네네. 허튼 짓 하면 근데 이 친구 같은 경우에 그렇게 쉽사리 허튼 짓 하고 그럴 친구는 아니에요. 아, 네, 그 알겠습니다. 책임감 같은 게 굉장히 바르게 서 있어요. 아, 응? 그러니까 네. 시아버지 비슷하게 보면 돼, 얘는. 아, 맞아. 아빠 쪽이 아니라 아버님. 얘 나왔는데 딱 아버님 얼굴이었어요. 깜짝 놀랐어요, 선생님. 그러니까 그 집안 핏줄을 닮았다고. 네. 아저씨 맞아. 같은 경우에는 약간 돌연변이 형태가 있지만 시아버지를 놓고 보면 아드님하고 똑같다고 보면 맞아요. 네, 그러니까 알겠습니다. 그 집안 피지. 네, 선생님. 네네. 알겠습니다. 네. 하고 선생님, 감사합니다. 엄마 아이들 잘 키웠다. 응? 애들이 잘 커준 거예요. 응. 제가 애들한테 된 게 하고. 없어요. 하고 네. 지난날에 이제 어른들의 잘못으로 아이가 피해본 것도 긍정적으로 승화를 시키는 어떤 네. 가정적인 그런 부분에 대해서 애들이 굉장히 밝게 잘 자랐어. 그래서 네. 일찍 철이 나고 둘째 같은 경우에도 그러고 네. 그리고 이제 이 아들은 네. 다부진 성격도 있고 자기 말에 책임지는 그런 성격이에요. 네. 좀 요즘 현대 아이 같진 않고 조금 애는 늙은이 같아. 네. 좀 보수적인 성향이 나는 친구야. 그래서 자식을 놓고는 걱정 안 해도 될 것 같고 아직은 내 진로라든가 이런 것들이 조금 숙제로 남아있는 식구들인데 네. 그래도 2, 3년, 3년 정도 지나면 전부 다 내 자리 찾아 들어가는 문세야. 그러니까 엄마가 한 3년만 더 고생해. 네. 알았지? 네. 선생님, 정말 이렇게 뵙고 선생님 항상 영상에서 유튜브에서 뵙지만 정말 따뜻하고 사람들 아픈데 어루만져 주시고 너무 감명도 많이 받았고요. 선생님 너무 뵙고 싶었어요. 근데 솔직히 제가 좀 제 스스로가 조금 기구해요. 제가 아니야. 그렇게 생각하지 마.
자기는 아까 내가 말했지. 네. 현대 심사인당상이라고 그랬잖아. 네. 그렇다고 그래서 아이들한테 내가 풍족하게 어떤 부분을 못 해주지만 보여주는 것들이 괜찮았어. 그러니까 아이들이 이렇게 잘 자란 거야. 그런데 엄마 같은 경우에 지금 이 자궁 쪽에 혹시 혹이 자란다는 얘기 안 해? 네, 맞아요. 자궁 성근증이라고 예, 있어요. 맞아요. 그래서 혹시- 이게 허리가 아프고 방골로도 그렇고 다리를 잡아 당기는 거야. 응? 네. 이 부분은 해결을 해야 될 거예요. 어떻게 해요, 선생님? 이게 이거 인해서 이것 때문에 네. 엄마가 어떨 때는 이 지금 이 배 밑으로 보고 좀 굉장히 눌림 증상도 많고 네. 한쪽 다리가 당기는 증상도 많고 네, 맞아요. 선생님, 오른쪽 발목이 너무 진짜요. 제가 느낄 좀 많이 아파요. 네네. 걸을 때 관절도 그렇고, 어느 때는 어깨가, 왼쪽 어깨가 너무 그래서 아파요. 이 반쪽으로가 굉장히 힘들게 들어오는 사람이에요. 네, 그런데 네, 이거 원인은 자궁 쪽이란 말씀을 드리는 거예요, 지금. 아, 응? 네, 네, 네. 그래서 이거를 신경을 끊지 말고 의사 네. 선생님 지시에 따라서 하셔야 네. 될 것 같습니다. 이게 아, 치료, 너무 커져버리면 방광을 눌러서 신장까지 나빠질 수 있어서 붓습니다. 네, 선생님. 그래서 아, 이 건강관리를 요런 거 지금 네. 다른 것들은 그래도 괜찮은데 네. 그러면서 이렇게 눈이 어떨 때는 침침해 옵니다. 요즘 그래요, 선생님. 침침하고 어두워요, 선생님. 맞아요. 지금 말씀하신 거 다 맞아요. 그래서 그런 네. 그 오금팡이로 이렇게 당기고 다리가 당기는 거 이거 심장 쪽하고도 제2의 심장이에요. 이게 종아리는. 아, 네. 그래서 숨을 긴 호흡을 쉬어야 편안하고 네, 맞아요. 이러거든요. 근데 집안이 이 집은 이렇게 폐암이 있는 집에다가 지금 맞아요, 선생님. 맞아요. 폐암으로 저희 친정 아버지 45세 일찍 돌아가셨어요. 네. 맞아요. 그래서 네. 자기가 어떻게 오는 살아온 인생을 놓고 볼 때 네. 나가 타고난 숙명으로 그래도 내가 잘 사는 것 같아서 내가 조상의 점을 보고 하면 불편한 얘기를 해야 돼. 자기가 돈 벌고 꼭 아버님이랑 이렇게 옷도 좀 해드리고 해자 돈 벌어서. 네. 돈도 정말 벌고 싶고 좀 집안에 좀 너무 힘들고 안 되고 계속 그랬거든요. 근데 지금 몸까지 아파서. 이 집에는 네. 그리고 이제 한 10년이 넘어서 한 12, 13년 전 네. 그런 상문부터 이 산소를 손댄 거며 그리고 네. 그렇게 산소를 손대고 네. 그러면서 이렇게 편하지가 않고 그렇게 오한이 들어치는 거예요. 아, 네, 선생님. 저희 아버지 암으로 돌아가셨는데, 폐암으로 일찍 돌아가셨는데, 원래 저희 선산이 있거든요. 네. 아버지 쪽에. 근데 이제 큰어머니께서 아버지를 거기 못 해가지고 저기 경기도 용미리 벽제 그쪽에다가 지금 해놨는데, 거기 가서 보니까 진짜 버려진 것처럼 형편이 없어요. 그래서 잘 옮겨보고 싶은 생각이 몇 년 전에 그랬거든요. 너무 간절하게. 근데 어머니가 항상 막으셔서, 지금 친정 어머니도. 그러니까 이 부분은 지금은 그냥 두세요. 지금 네. 집안도 그렇고 지금 이렇게 보니까 위에 어른들 그래서 네. 그런 게 산소자리에 불편함이 들고 네. 조상의 문제가 좀 들어있어요. 네, 선생님. 그래서 복부에 어떨 땐 가스가 차고 하는 것들 가정을 놓고 보면 네. 간경화에 네. 그리고 시어머니 쪽 외가 쪽으로 놓고 보면 당뇨에 막 이런 것들 아, 예, 예. 그러다 보니 시어머니, 예, 맞아요. 시어머니, 원래 시어머니 돌아가셨어요. 그 콩팥이 안 좋았어요. 애들 그러니까 아빠가. 당뇨라고요. 네, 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 네. 아, 그렇구나. 네, 다 맞아요, 선생님. 그래서 이런 것들이 네, 조상님들이 많이 안 좋아서 이렇게 네. 막 치고 드는데 네. 내가 얼굴을 딱 보는데 네, 나는 오늘은 그래. 이 집안이 행복한 집안이야 없어도 네, 아이들도 긍정적이고 해피하고 많이 좋아. 네, 네. 그런데 이런 무게감은 조금 덜 해주고 싶어. 지금 당장 급하지 않으니까 네, 네. 있으면 해드리면 좋겠지. 근데 벌어서 합시다. 네, 네, 알겠습니다. 네네. 네. 선생님, 네네. 저 지금 알고 있는 사람이 있거든요. 아, 있어? 근데 때문에 못 하겠어. 내가 보기 엄마 찾아서. 아니, 그 사람이 있는데요. 이름이 띠예요. 47년생. 근데 그
그 남자랑 같이 살아야 돼요. 그냥 한 번씩 이렇게 만나고. 절대 살지 마. 아, 절대 살지 말아요? 아유, 말하면 뭐예요. 왜 지금 최고 편해 죽겠는데 왜 살라 그러니. 네, 맞아요. 지금 제일 심간 편한데 솔직한 얘기로 남편 데다 놓으면 밥도 해줘야 돼, 끼니 챙겨줘야 돼, 빨래 해줘야 돼, 다 챙겨야 돼. 아들 하나 더 얻는 거야. 하지 마. 네, 알겠습니다. 그럼 한 번씩 이렇게 밖에서. 만나. 네. 야, 엄마 밖에 나가면 전화질 하지 마. 빨리 들어오라고. 냅둬. 응? 알았지? 네. 선생님 말씀 감사하고요. 네네. 선생님 그러면 저 언제 선생님 이렇게 꾸준히 이제 찾아뵐 수 있는 신도 우리 법당으로 와, 자기야. 저요? 여기 일산이니까. 네. 일산 탄현이야. 근데 저 선생님 위치까지 다 봤어요. 로드뷰를 다 봤어요. 다 있었어요, 선생님. 애기들 데리고 와, 초하루 때. 네, 아 초하루 때 와요? 응, 초하루 때. 왜냐면 예약은 지금 돼도 안 와요. 네, 그냥 무작정 초하루 때 가도 되나요, 아유, 저희들? 자기네는 특별 케이스로 내가 안아줄게. 와. 선생님 말씀에 저희 아픈데 어루만져 주시고 그리고 이렇게 저희한테 힘과 좀 이렇게 이제 뭔가 이렇게 꿈이 생기고 너무 희망적인 그 기운을 많이 선생님께 도움을 너무 커요, 선생님. 너무 감사하고요. 왜냐면 우리 할머니가 해주신 얘기야. 엄마가 너무 이쁘게 살고 마음이 이뻐서 그래서 복 받나 봐. 아니에요, 선생님. 감사합니다. 잘 될 거야, 애기들. 애기들 잘 될 거니까. 네. 야, 얘 개짜야. 네가 남자 할 걸 그랬어, 얘. 네가 아들 할 걸. 네가 아들 할 걸 그랬지. 가끔 그런 소리 하는 사람들 앞에서 남자로 태어나고 싶다. 선생님, 네. 그러면 그동안에 오지 말고 전화 통화도 없지만 청하루 때 아이들 데리고 가면 될까요? 아유, 그럼요. 오세요. 그 오전에 갈까요? 점심에 갈까요? 저녁에 갈까요? 하루 종일이니까 점심 먹게 그때 맞춰서 와요. 점심 때쯤이요? 그때 지나서 밥 안 줘. 네. 선생님 실제로 뵙고 그때 인사 드릴게요, 선생님. 네. 열심히 살게요, 선생님. 네, 너무 해피해서 좋아. 선생님 하는 대로 할게요. 오케이. 네, 정말 죄송한데 딱 하나죠. 알았어. 저 공무원 그런 공부 이제 막 하면서 직장 다니면서 하는데 저도 경찰 공무원 쪽 머리 쓰는 쪽으로 가면 괜찮을까요? 자기 머리 쓰는 거 하지 마. 오히려요? 행정이 맞을 수가 있겠네. 그래. 행정. 왜냐면 그렇게 우직하기 때문에 괜히 스트레스 받으니까 행정. 알았지? 행정 공무원 알겠습니다. 네. 선생님, 그리고 감사합니다. 네네. 건강하시고. 네, 선생님. 네. 뵐게요, 선생님. 네네. 안녕. 안녕. 네. 네.